హాయ్ అండి. మా పాప పునర్వికకి 2 డేస్ నుంచి కాఫ్ అండ్ కోల్డ్ అండి. హాస్పిటల్‌కి తీసుకెళ్ళాము. అండ్ ఎన్ని టాబ్లెట్స్ వాడినా, సిరప్స్ వాడినా అస్సలు తగ్గట్లేదండి. సో, హోమ్ రెమెడీ ఒకటి ట్రై చేద్దామని చేశానండి. సో, మా చెట్లోవే తీసుకున్నానండి 2 తమలపాకులు. అండ్ ఒక గరిటె పెట్టుకోవాలండి. స్టవ్ ఆన్ చేసి గరిటె పెట్టుకున్నాక దీంట్లో కొంచెం కొబ్బరి నూనె వేయాలి. బాగా వేడయ్యాక 2 కర్పూరం బిళ్ళలు వేస్తే సరిపోతుందండి. ఇవి బాగా కరిగిపోయాక మనం ఆల్రెడీ తెంపుకున్నాం కదండి తమలపాకులు, వాటిపైన అప్లై చేయాలండి. సో, అవి అప్లై చేశాక ఒక పెన్నం పెట్టుకోవాలండి. ఈ పెన్నం మీద కొద్దిగా అవి వేడవ్వాలండి. గోరువెచ్చగా ఉండాలన్నమాట. ఆ గోరువెచ్చగా ఉన్నప్పుడే పిల్లలకి చెస్ట్ మీద ఒకటి వేయాలండి. అండ్ బ్యాక్ సైడ్ అంటే వీపు మీద ఒకటి వేయాలండి. వేసేసి మనం బెడ్షీట్ కప్పేసేయాలన్నమాట పిల్లలకి. సో, తమలపాకులో మనకు శరీర ఉష్ణోగ్రత సమతుల్యం చేయడంలో ఉంటుంది. అండ్ కాఫ్ కూడా నివారిస్తుంది.